마트 다녀오셨어요? 그래 호박고구 고구마요? 호박고구 호박고구 왜 자꾸 다녀? 오늘은 이만하고 갈 테니까 어디 퍼지기 전에 빨리 들어가. 엄청 커다란 모기가 나의 발을 물었어. 간지러웠어. 그래서 참았어. 아무 생각 없이 나는 발을 긁었어. 하나 둘 발을 물었어. 발 긁었어. 발 가질까. 엉덩 실시. 하나 둘 모기 하나 둘 모기치 모기 엉덩 발을 물었어. 발 긁었어. 발 가질까. 간지러웠어. 그래서 참았어.